హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? గుడ్ ఈవినింగ్ అందరికీ. ఈరోజు ఈవినింగ్ ఇంటికి వస్తున్నప్పుడు ఒకసారి ఇది చూడండి, స్నో థండర్ స్టామ్. మన గాలికి స్నో కొడుతుంటే మొహంకి ఇది క్లాత్ పెట్టుకుంటే అసలు మనకు తీసి పడేస్తుంది ఈ క్యాప్ని అస్సలు. స్నో స్టామ్ ఈరోజు రేపు వెదర్ చాలా హార్ష్గా ఉంది. స్నో లెవెల్స్ మొత్తం మంచు కొండలా ఉంది. మొత్తం దారిలో ఇక్కడ చూసినా అక్కడ చూసినా మొత్తం చూడండి. దాంట్లో నడవడం అంటే ఇంకా అసలు క్రేజీ అసలు.